안녕하세요. 여러분의 시간과 돈을 아껴주는 꿀팁 허투루입니다. 매일 영상 업로드 노력하고 있습니다. 좋아요와 구독 부탁드려요. 네, 오늘은 코 골이가 심하신 분들을 위해서 이제 내가 얼마나 코를 골고 있는지 그런 것들을 체크할 수 있는 어플 두 가지를 소개시켜 드릴게요. 일단은 스노우 큐어라는 어플이고요. 하단에 보면 스노우 랩이라는 두 가지 어플을 소개시켜 드릴 건데요. 제가 이 두 가지를 소개하는 이유가 있습니다. 그거는 이제 차차 설명을 드릴게요. 네, 먼저 일단은 하단에 있는 스노우 랩부터 한번 보여드릴게요. 네, 스노우 랩을 키면 설치 과정은 따로 보여드리지 않겠습니다. 스노우 랩을 보면 이제 기존에는 이제 무료 프로그램이거든요. 그래서 이거를 이제 업그레이드 하면 더 많은 기능을 제공하는데 저는 이제 무료를 사용하는 관점에서만 설명을 드릴게요. 시작하는 방법은 간단합니다. 여기 광고를 보고 네, 이렇게 광고가 나오고 나서 시작을 누르면 이렇게 기기 옆에 침대에 놓으세요. 충전기는 계속 연결해 주세요 하고 확인을 누르면 자는 동안 내가 얼마나 코를 골고 있는지 그런 것들을 체크해 주는 어플이거든요. 저는 이제 오늘 또 써야 되기 때문에 바로 시작은 누르지 않겠습니다. 해서 이 결과들을 볼 수가 있어요. 4월 22일 날 코를 얼마나 골았는지 확인을 해 보실 수 있습니다. 해서 여기서 내가 코골이가 많이 곤 것 같다라고 하는 부분에 대해서 한번 클릭을 해주면 코골이 소리를 직접 들어보실 수 있어요. 내가 이렇게 코를 고는구나. 그리고 지금 숙면은 3시간 40분, 저강도는 50분, 큼은 40분, 매우 큼은 26분 이런 것까지 판별을 해주고 있거든요. 그래서 실제로 내가 진짜 코를 골고 있구나, 지금 내가 코를 얼마나 골고 있구나 이런 것들을 좀 체크가 가능하고, 좀 이제 코골이가 심하신 분들은 이제 다양한 요법을 통해서 이제 완화를 시키는 방법을 강구하셔야 될 것 같아요. 이렇게 있고, 이게 좀 단점이 하나 있어요. 단점이 뭐냐면 아까 제가 이거 시작을 안 눌렀던 이유가, 시작을 눌러서 지금 상태에서 내 코골이를 측정을 하게 되면 이게 다음 날은 사용할 수가 없어요. 이게 무료로 지금 사용하다 보니까 이틀에 한 번씩만 사용할 수 있게 돼요. 그래서 제가 스노우랩을 먼저 좀 더 이제 가독성이 높고 결과물이 좋은 것 같아서 스노우랩을 먼저 추천드렸고요. 그러다 보니까 매일 측정할 수 없고 매일 측정하시고 싶으신 분들을 위해서 하나 더 준비한 게 스노우 큐어입니다. 네, 스노우 큐어도 마찬가지예요. 스노우 큐어도 거의 비슷하게 지금 진행이 되고요. 이렇게 8시간을 잡고 내가 코골이 시간은 얼마나 됐고 코골이 빈도가 얼마나 되는지 마찬가지로 확인해 보실 수 있고요. 여기서 코골이 녹음 재생을 누르면 네, 이렇게 코골이를 지금 하고 있는 이제 사운드를 직접 또 확인하실 수 있어요. 비슷한 기능을 하고 있고 사용 방법은 마찬가지예요. 여기 녹음 들어가서 녹음 시작하기를 버튼을 눌러주면 네, 이렇게 바로 녹음이 되거든요. 근데 여기서 조금 더 팁을 드리면 이게 지금 종료를 했고요. 녹음을 오래 하려면 여기서 이제 샘플 개수랑 그 다음에 이제 샘플 개수를 늘려줘야 돼요. 처음에는 저장 용량이 되게 적었었는데 이렇게 길게 최대로 늘려주시고요. 저장 공간을. 그 다음에 여기 오래된 녹음 파일은 삭제해서 용량 줄이기를 통해서 용량을 줄이시면서 계속 사용하실 수 있습니다. 네, 오늘은 여기까지였고요. 코골이가 좀 심하신 분들은 직접 자기가 얼마나 코를 고는지 테스트 해보시고 확인해보고 싶다면 적극 추천드리는 어플입니다. 꼭 2개 설치해서 사용해 보시길 바랍니다.